혹시 알아? 살다 보면 네 그 지겨운 일상에도 가슴 뛰는 일들이 생길지. 나 대학 다닐 때 그대로인 것 같은데 나만 빼고 다들 이렇게 어른 된 것 같아서. 너도 어른이지 뭐. 안 그러면 넌 뭔데? 모르겠어. 그냥 나이만 헛먹은 것 같아. 아니 속은 하나도 안 자랐는데 겉만 늙은 그런 느낌. 너도 곧 잘 되겠지. 우리끼리는 다 너 대단하다고 생각해. 다들 꿈을 잃어버린 지 오랜데 너는 그 꿈을 이루기 위해서 청춘을 다 바치고 있잖아. 대단한 거지? 그러게. 청춘을 다 바쳤네, 내가. 꿈이 생각보다 비싸더라. 이번 생에 못 사면 어쩌지? 세상은 승자만을 사랑하고 패자는 존중받지 못한다고 믿던 시절. 나는 이겨도 저도 늘 불행했다. 내가 흘리는 피땀의 의미를 찾지 못해 좌절하기도 하고 현실과 꿈 사이에서 갈등하기도 하고 내 의지와 상관없이 불어오는 바람을 원망하기도 했다. 모두가 금메달을 목표로 죽으림을 다해보지만 영광의 자리는 단 하나. 그 치열한 승자 덮식의 구조 속에서 우리 대부분은 패배의 운명을 피할 도리가 없었다. 오늘 10년 동안 꿈꿔왔던 웹툰 작가란 꿈을 포기하는 사람을 봤다. 나도 말리고 싶더라. 포기하지 말지. 아깝다. 한 번만 더 해보지. 그쪽 생각보다 나 훨씬 강해요. 그래 강해 차갈씨. 딱딱한 껍질로 중무장한 갑갑류 같아. 근데 갑갑류가 언제 크는 줄 알아? 껍질 벗고 탈피할 때. 속살이 드러나는 가장 약해진 순간에 커 갑갑류는. 네가 지금 실력이 안 되는 거지? 아니야. 지금 네 몸속에서 뿌리를 내린다고 시간이 조금 걸리는 것뿐이야. 그러다 그 뿌리가 다 자라잖아? 그럼 네 실력도 이 모죽처럼 눈에 띄게 막 쑥쑥 자랄 거다. 아직 오지도 않은 불확실한 내일을 걱정하면서 불안에 떨고 몸살이는 거 진짜 내 스타일 아니에요. 애초에 보장된 미래만 꿈꿔왔다면 올림픽 금메달 같은 건 목표로 삼지 않았겠죠? 함부로 남의 미래를 막 장담하지 마세요. 최선을 다하고 있고 앞으로도 그럴 겁니다. 내일도 일어나면 가게 문을 열고 오늘이랑 똑같이 일을 하겠지. 계획대로. 반복적인 일상 같지만 사실 내일 무슨 일이 일어날진 아무도 몰라. 뻔한 날은 단 하루도 없었어. 지금껏 힘든 날도 슬픈 날도 많았지만 살다 보면 가끔 그렇게 재밌는 일들이 벌어지곤 해. 가슴 뛰는 하루하루야. 혹시 알아? 살다 보면 네 그 지겨운 일상에도 가슴 뛰는 일들이 생길지. 미래는 언제나 예측 불허. 그리하여 생은 그 의미를 갖는다.